우리나라 고속도로 메들리 음반에 가장 많은 앨범을 판 대한민국 기네스 기록을 가지고 있는 가수입니다. 의사 선생님이라는 노래를 발표하고 사랑의 밧줄을 노래를 발표하면서 대한민국 최정상에 선 가수, 발표하는 노래마다 여러분들의 큰 사랑을 받고 있는 가수, 오늘이 가장 젊은 날이라고 노래하는 가수 김영임 씨를 소개합니다. 역시 김영임 씨입니다. 네. 울산 TVN 교통방송 7주년 특집을 축하하기 위해서 달려온 대한민국 최고의 가수 김영임 씨 인사 좀 부탁드리겠습니다. 네, 울산 TVN 교통방송 7주년을 진심으로 축하드리면서 여러분들 정말 반갑습니다. 안녕하셨어요? 김영임 씨를 제가 항상 소개하는 게 대한민국에서 노래 제일 잘하는 가수라고 이야기할 정도로 정말 노래 잘하시잖아요. 그걸 어떻게 인정하냐면 요즘 어렵거든요. 작년에 이어서 1년에 콘서트 디너쇼를 10번 이상을 하는데 다 매진이에요. 그 이유가 뭐라고 생각하세요? 그러게요. 여러분들이 그만큼 사랑해 주시니까 티켓 파워가 있는 것 같아요. 그렇죠. 그래서 12월 29일 날 28일이야, 똑바로. 12월 28일 날 63빌딩에서 김영임 씨가 디너쇼를 하고 제가 29일 날 제가 이어서 디너쇼를 합니다. 네. 저는 맞아요. 지금 티켓을 지금 팔 자신이 없습니다 지금. 근데 김영임 씨는 그냥 다 나가요 그냥. 예. 그러게요. 우리 조영구 씨도 지금 이 노래가 뜨고 있잖아요. 야 이 사람아. 나는 근데 모든 노래는 다 잘할 수 있는데 이 야 이 사람아만 안 돼. 되게 어려워. 이게 뭐가 어려워? 노래 잘하는 가수. 어려워. 하나 둘 셋 넷. 야 이 사람아.
우리 김용임 씨가 몇 살 때부터 노래를 하기 시작했죠? 네, 우리 조용구 씨 어. 무심천에서 예, 예. 무심천에서 목에서 출근했을 때 그때 피가 나왔을 때 몇 살이었어요? 저는 중학교 2학년 때 겨울방학 때 그 다리 밑에 가가지고 정말 목에서 피가 나면 가수가 된다 해가지고 바람처럼 왔다가 이슬처럼 갈 순 없잖아 뱉는 거야. 피가 나왔나 안 나왔나. 그렇게 중학교 2학년 때 목에서 25일 만에 피가 나오대. 25일 만에. 근데 득음한 게 아니라 이 성대가 잘못돼가지고. 그래가지고 지금 이 모양이야. 그래서 이 모양이에요 지금. 김영 씨 몇 살 때부터? 저는 6살 때. 저기 시대 개천이지 거기가. 예, 예. 네, 무심천이 예, 예. 시대까지요. 저는 철도길, 기찻길 옆에. 어떻게 6살 때부터? 그때 우리 동네가 시골이래가지고 기찻길에서 태어났어요. 그러면- 그래가지고 응애 울다 보니까 응애 아무리 울어도 기차 소리 때문에 소리가 들리질 않는 거야. 그러니까 저 나름대로 어렸을 때 그걸 터득을 했나 봐요. 엄마 오라고. 응애 하면서 소리가. 그럼 6살 때 부른 노래가 뭐예요? 그때 그래가지고 이제 그렇게 울으면서 목이 트여가지고 저희 아버지가 노래를 이제 좋아하시니까 오, 예. 계속 음악을 틀어놓는 거예요. 출근기를. 그래서 그때 득음한 노래가 있죠. 박수가 나와요. 그때 이제 득음한 노래가 사공에 그럼 7살 때뭔 노래 뭐 7살 때는? 그래가지고 이제 한 살이 더 지났잖아요. 감정이 풍부해진 거야. 이거 어디 가서 노래를 부르면 너무 잘한다 그러니까 이제 계속 출근기로 노래를 들었어요. 울고 울고 가는 서른 서정은. 이게 7살 때 이렇게 불렀단 말이에요? 그럼. 그러면은 가요제도 그러면 어릴 때 나가고 막 불렀어요? 그랬죠. 그럼 돈도 많이 벌었겠네 이렇게 어릴 때? 당연히 사탕 올라와, 껌 올라와, 동전 올라와 집에서 한몫했죠. 그래도 제일 좋아하는 노래가 일단 뭐예요? 이게 애창곡 중에? 그때 또 이제 8살 때 여덟- 8살 때도 내가 뭐예요? 이거는 디너쇼에 하려고 그랬는데 지금 여기서 해야 되겠다. 이분들 디너씨에 못 오시니까 여기서 먹자고. 자, 8살 때 노래. 그때 하춘아 선배가 어렸을 때 제일 아주 그냥 인기를 얻었잖아요. 외로이 느끼며 혼자서 그러다가 우리 하춘아 선배가 요즘 조금 몸 상태가 안 좋아. 그 피곤할 때 나오는 소리가 있어요. 외로이 혼자서 잘한다. 그러면 이제 좀 이제 나이가 들면서 이제 조금 이렇게 더 감정이 풍부하면 9살, 10살 때는 뭔 노래 불러? 그거는 이제 디너쇼 때. 디너쇼 때. 여러분 디너쇼 때 와서 확인하시기 바랍니다. 정말 우리 김용임 씨 어릴 때부터 노래를 잘할 수밖에 없는 그 비결을 우리가 배웠는데 근데 이제 그 노래 잘하는 가수가 있는 무명의 시간이 좀 있었잖아요. 네. 정말 나는 노래를 잘하는데 왜 이렇게 사람들이 인정해주지 않나 이런 생각 안 들었어요? 그 인정을 해준 게 우리 교통방송이에요. 제가 20년 전에 교통방송에서 의사 선생님이라는 노래 나왔을 때 교통방송에 참 많이 이 노래를 틀어줬거든요. 그러면서 게스트로 나와가지고 노래를 부를 수 있는 기회를 많이 줬어요. 예. 무슨 노래 신청을 하면은 그 노래를 받아서 제가 노래를 할 수 있는 그런 게스트 코너가 있어가지고 거기서 드디어 인정을 받게 됩니다. 그러니까 교통방송이 만들어준 가수. 네. 또 울산 TVN 교통방송에서도 김용임 씨 노래 많이 그럼요. 틀어줘요. 많이 틀어주고 예. 또 특히나 공개 방송이 있으면은 울산 또 TVN 교통방송과 함께하는 그런 가수가 그러면 됐습니다. 청취율 1위가 바로 울산 TVN 교통방송인데. 맞습니다. 자, 김용임 씨 이렇게 즐거운 날 이번에 어떤 노래 선물해 주실래요? 네, 특히 이 노래는 제 인생하고도 똑같은 것 같아요. 항상 힘들고 어려울 때마다 웃으면서 보내자는 부초 같은 인생 들려드리겠습니다. 박수로 만나보겠습니다. 박수! 인생 고단
아유, 30대 어미 오빠들이 그냥 같이 이렇게 앵콜 불러주니까 얼마나 기분이 좋은지 모르겠네. 우리 아버지는 거의 넋을 잃고 계셔. 고맙습니다. 울산교통방송 앞으로도 더욱 여러분들에게 사랑받는 우리 애청자 여러분들의 큰 관심 많이 가질 수 있는 울산교통방송이 될 거라고 여러분 기대해도 될 것 같습니다. 자, 이렇게 사랑하는 우리 울산교통방송 가족 여러분들과 함께하는 이 시간 절대로 잊어버리면 안 됩니다. 모두 모두 사랑합니다. 사랑을 드리겠습니다. 하늘 가슴 어디에 둘까 그리운 사랑이 졌네 안타까운 내 힘이야 처음 내 부실 하늘 가슴 어디에 둘까 그리운 사랑에 졌네 안타까운 내 힘이야 처음 내 부실 진짜 노래 잘하죠? 당연히 앵콜 청해드려야죠. 저는 그래서 이 누나에게 다시 태어나면 김용임 누나랑 결혼하기로 했어요. 약속 지켜라. 내가 거부해. 그리고 오늘 정말 울산TV 교통방송 개국 7주년 특집 공개방송 이렇게 정말 멋진 자리를 함께 해주시고 도와주신 고마운 내빈들이 계신데 보통 앞에 내빈들이 인사하면 가거든요. 깜짝 놀랐습니다. 지금까지 안 가고 계신 분이 그러게요. 우리 끝까지 남아 계신 울산 중구 우리 박태환 부총장님 어디 계세요? 안 가셨어요. 아직도 안 가셨어요. 아유 감사합니다. 부총장님 감사합니다. 뭐 집에 가셔도 특별히 할 일이 없으니까 계속
박대현 부장 그리고 우리 울산 TV 교통방송 우리 이현정 본부장님 어디 계세요? 본부장님 감사합니다. 아유 안가고 계시고 고맙습니다. 그리고 우리 조봉래 우리 시청자 이현장님 감사합니다. 조봉래 이현장님 어디 계세요? 예 감사합니다. 이렇게 이분들께서 많이 도와주셨어요. 정말 우리 이렇게 7주년 할 수 있도록 그리고 가장 고마운 분들은 이곳에 자리해주신 여러분들입니다. 여러분 정말 고맙습니다. 고맙습니다. 벌써 여러분들과 아쉬운 작별의 시간이 왔습니다. 이렇게 헤어질 생각하니까 너무 좀 속상하고 서운한데 하지만 여러분 즐거우셨나요? 자, 7살 생일을 맞은 TVN 울산 교통방송 여러분과 즐거운 날을 함께 할 수 있어서 더없이 행복한 시간이었습니다. 앞으로도 많은 사랑과 애정으로 여러분 더 많이 사랑해 주신다는 것 여러분 확인하고 믿을 수 있죠? 자, TVN 울산 교통방송 더 좋은 방송 만들도록 노력하도록 하겠습니다. TVN 울산 교통방송 개국 7주년 특집 공개방송 사랑해요 TVN 함께 해주셔서 다시 한번 감사드리겠습니다. 저희는 여기서 이만 물러가겠습니다. 지금까지 기획 최은선, 연출 최은선, 조원화, 이영자, 구성의 김민정, 기술의 박종현이었습니다. 저는 조영구였고요. 끝곡으로 김용임 씨의 트로트 메들리 들려드리면서 저희는 여기서 인사드리겠습니다. 여러분 감사합니다.